नमस्ते वेलकम और वेलकम बैक टू अवर चैनल नेनु मी जयश्री ई रोज इंकोक सूपर हेल्पफुल वीडियो तो मी मुंदुकु वच्चेसानु ई रोज वीडियो वच्चेसरिकी हेयर केयर सीरीज लो थर्ड वीडियो ई रोज नेनु मीकु चूपिंचबोये रेमेडी तप्पकुंडा ट्राई चेयंडी 100% रिजल्ट्स इच्चे कोन्नि रेमेडीस लो इदि कूडा नंबर 1 अनि चेप्पुकोवच्चु ई रेमेडी मीरु ट्राई चेसिनट्लयिते मी हेयर त्वरगा ग्रो अवुतुंदि हेयर फॉल कंट्रोल अवुतुंदि अलागे मी हेयर थिक् गा अवडानिकि कूडा चाला बागा हेल्प अवुतुंदि अं चाला मंदिनि अब्जर्व चेसिनट्लयिते कामेंट सेक्शन लो चेप्तुन्नारु अक्का मा फैमिली मेंबर्स की कोंत एज वच्चिन तर्वात हेयर फॉल अयिपोतुंदि बट्टतल प्रॉब्लम वस्तुंदि माकु कूडा हेयर फॉल स्टार्ट अयिपोयिंदि अंटुन्नारु मीरु मात्रं तप्पकुंडा ई रोज नुंचि ई रेमेडी ट्राई चेयंडि वीक्ली 2 टाइम्स ट्राई चेयोच्चु सूपर रिजल्ट उंटुंदि अंड मी रिजल्ट नाकु कामेंट सेक्शन लो चेप्पडं मात्रं मर्चिपोवद्दु मीकु हेयर फॉल अयिपोयिन हेयर मल्ली रीग्रोथ अव्वनप्पुडे बोल हेड प्रॉब्लम अने वी सो मैं आ प्रॉब्लम राकोकुंडे ऊड़पोन हेयर अने मल्ल रीग्रोथ अव्वाली सो मैं क्विग रीग्रोथ अवटा की रेमडी चला हेल्प अं रीग्रोथ आई हेयर थिग् उड़ा बेल्प इध बोथ बॉयज अंड गर्ल्स ट्राई चयचु एला प्रॉब्लम ले जस्ट 2 इंग्रीडेंट्स उ तक अंदर ट्राई चयी सो इंक लेटक रेमडी प्रिपरेशन अंड अप्लीकेशन चूसम पदी फ्रेंड्स ई होम रेमेडीलो जस्ट 2 इंग्रीडियंट्स उंटाई ई 2 इंग्रीडियंट्स मीरु स्किप चेयडानिकि वील्लेदु खच्चितंगा यूज चेयाली आनियन तो नेनु चाला हेयर पैक्स चूपिंचानु इदैते इंका बेस्ट उंटुंदी अंड चाला सिंपल गा मीरु प्रिपेर चेसुकोवच्चु कूडा नेनु ई रेमेडी चेप्पडानिकि मेन रीजन मंची रिजल्ट इस्तुंदी अंड बॉयस कूडा हैप्पीगा ट्राई चेयोच्चुंडि एक्कुव कष्टपडकोकुंडा वेंटने चेसुकुने रेमेडी अन्नमाट इदि दीनि कोसम मनकि कावाली आनियन మీకు ఎక్కువగా హెయిర్ ఫాల్ అవుతున్నా హెయిర్ ఫాల్ కంట్రోల్ అవ్వకపోయినా ఇది చాలా బాగా హెల్ప్ అవుతుంది అలాగే మీకు హెయిర్ ఫాల్ అయిన హెయిర్ రీగ్రోత్ అవటం ఆగిపోయినా కానీ ఇది సూపర్ గా వర్క్ చేస్తుంది దీనికోసం ఆనియన్ ని పేస్ట్ చేసుకోవాలి ఎలాంటి వాటర్ యాడ్ చేయాల్సిన అవసరం లేదు జస్ట్ ఆనియన్స్ కట్ చేసుకుని మిక్సీలో పేస్ట్ చేసుకోండి దీని నుంచి మనం ఫిల్టర్ చేసుకుని జ్యూస్ తీసుకోవాలి సో మన ఆనియన్ జ్యూస్ అయితే రెడీ అయిపోయింది ఈ ఆనియన్ జ్యూస్ ని మనం యూస్ చేసుకుని హోమ్ రెమెడీ ప్రిపేర్ చేసుకోవాలి ఇందులో ఇంకొక ఇంగ్రీడియంట్ యాడ్ చేస్తే చాలు మీకు హెయిర్ గ్రోత్ చాలా బాగుంటుంది మీలో చాలా మందికి ఈ విషయం తెలియక ఏవేవో ప్రొడక్ట్స్ యూస్ చేస్తూ ఉంటారు దానివల్ల ఇంకొంచెం ఎక్కువ హెయిర్ ఫాల్ అవుతూ ఉంటుంది సో అలా కాకకుండా ఈ రెమెడీ ట్రై చేసి చూడండి 100% రిజల్ట్ వస్తుంది అరౌండ్ 4 స్పూన్స్ నేను ఆనియన్ జ్యూస్ తీసుకున్నానండి నా హెయిర్ లెంగ్త్ కి ఇది సరిపోతుంది సో మీ హెయిర్ లెంగ్త్ బట్టి తీసుకోండి నెక్స్ట్ ఇందులో యాడ్ చేయాల్సిన ఇంకొక ఇంగ్రీడియంట్ ఆముదం कैस्टर्ड ऑयल अन्नमाट इवी 2 स्पून्स तीसुकोवाली सो इंदुलो 2 स्पून्स कैस्टर्ड ऑयल मिक्स चेसुकुंदाम सो सेकंड स्पून कूडा मिक्स चेसेस्तुन्नानु वन्स ई 2 मिक्स चेसुकुन्न तर्वात मनकी पैक अयिते रेडी अयिपोतुंदी इदि मनकि एंटंटे लिक्विड लिक्विड गाने उंटुंदी कदा सो दीन्नि मनं कॉटन तो अप्लाई चेसुकोवाली इदि अप्लाई चेसुकुनेटप्पुडु मीरु हेयर रूट्स की एक्कुव कॉन्सेंट्रेट चेयंडी मंची रिजल्ट इस्तुंदी फ्रेंड्स चूसर कदा ना हेयर अच्छे चाला डैमेज प्रेजेंट डेज़ हीटिंग टूल्स यूज चेयाल्सि सो अंदुकने ई रेमेडी नेनु मीकु इप्पुडु ट्राई चेसि चूपिस्तुन्नानु हीटिंग टूल्स एक्कुव यूज चेसिनप्पुडु मनं हेयर केयर कूडा एक्कुवगा तीसुकोवाली अला अयितेने मीकु हेयर फॉल अवकोकुंडा उंटुंदि सो मनं प्रिपेर चेसुकुन्न ई रेमेडी उंदि कदा सो दीन्नि मनं हेयर कि अप्लाई चेसुकोवाली इदि स्मेल अयिते एक्कुवगा वस्तुंदि सो मीरु दानिकि मात्रं कंपल्सरी प्रिपेर अयि उंडंडि बट रिजल्ट मात्रम चाला बागा वस्तुंदी सो मीकु हेयर ग्रोथ कावाली अनुकुंटे 1 hour वरकु ई स्मेल नी भरिंचाल्सिंदे 1 hour तर्वात मीकु ई स्मेल राकोकुंडा उंडाली अंटे हेयर वाश चेसिनप्पुडु एं चेयाली अनेदी कूडा नेनु मीकु ओक चिन्न टिप चेप्तानु మీరు ఇది అప్లై చేసుకునేటప్పుడు జస్ట్ సెక్షన్ వైస్ తీసుకొని అప్లై చేసుకోండి మీరు హెయిర్ ఆయిలింగ్ చేసుకుంటున్నా కానీ సెక్షన్ వైస్ అప్లై చేసుకుంటే చాలా మంచి రిజల్ట్ ఉంటుంది హెయిర్ రూట్స్ కి మనం ఇది అప్లై చేస్తున్నాం కాబట్టి మీకు హెయిర్ గ్రోత్ ఫాస్ట్ గా అవడానికి హెల్ప్ అవుతుంది మనం ఇక్కడ ఆనియన్ జ్యూస్ యూస్ చేస్తున్నాం కదా ఇందులో సల్ఫర్ ఎక్కువగా ఉంటుంది ఇది మన హెయిర్ ని స్ట్రాంగ్ గా చేయడానికి తిగ్గ చేయడానికి చాలా బాగా హెల్ప్ అవుతుంది చాలా మందికి ఎప్పటి నుంచో హెయిర్ ఊడిపోతూ ఉంటుంది మళ్ళీ రీగ్రోత్ అయితే అస్సలు అవదు అలాంటి వాళ్ళకి కూడా ఖచ్చితంగా హెయిర్ రీగ్రోత్ అవడానికి ఈ రెమెడీ సూపర్ గా హెల్ప్ అవుతుంది అండ్ చాలా మందికి రీగ్రోత్ అవ్వకోకుండా బట్టతల ప్రాబ్లం కూడా వస్తుంది ఇది జనరేషన్ వైస్ వచ్చేస్తుందండి అలాంటి ప్రాబ్లం ని కూడా రిడ్యూస్ చేయడానికి ఈ రెమెడీ బాగుంటుంది
అండ్ ఆయిలింగ్ చేసుకున్నప్పుడైనా ఇలాంటి ప్యాక్స్ అప్లై చేసుకున్నప్పుడైనా హెయిర్ మసాజింగ్ చేసుకున్నారనుకోండి హెడ్ మసాజ్ చేసుకున్న తర్వాత మంచి రిజల్ట్ ఉంటుంది చాలామందికి మసాజింగ్ చేసుకోవడం రావట్లేదు అంటున్నారు అలాంటి వాళ్ళు ఇలాంటి టూల్స్ యూజ్ చేయొచ్చు నెక్స్ట్ మీరు బ్యాగీ మెథడ్ ఫాలో అవ్వండి షవర్ క్యాప్ పెట్టేసుకోవచ్చు లేదంటే పాలిథిన్ కవర్ పెట్టుకోండి నెక్స్ట్ 1 అవర్ ఉంచుకుని హెయిర్ వాష్ చేసుకోవాలి ఫ్రెండ్స్ ఇలా అప్లై చేసుకున్న తర్వాత 1 అవర్ వరకు ఉంచుకోవాలి అండ్ మీరు గుర్తుంచుకోవాల్సింది ఏంటంటే ఆనియన్ స్మెల్ వస్తుంది కొంచెం ఎక్కువే స్మెల్ వస్తుంది సో ఈ విషయం మీరు గుర్తుంచుకోండి బట్ ఏంటంటే దీనివల్ల రిజల్ట్ మాత్రం చాలా బాగుంటుంది మీరు తప్పకుండా ట్రై చేయండి ట్రై చేసిన తర్వాత మీ రిజల్ట్ నాతో కామెంట్ సెక్షన్లో చెప్పడం మర్చిపోద్దు 1 అవర్ తర్వాత మీరు మైల్డ్ షాంపూతో హెయిర్ వాష్ చేసుకోండి మీరు మైల్డ్ షాంపూస్ యూజ్ చేయకోకుండా హార్ష్ కెమికల్స్ యూజ్ చేశారనుకోండి ఎంత కేర్ తీసుకున్నా కానీ నో యూస్ సో మైల్డ్ షాంపూస్ ట్రై చేయడం అలవాటు చేసుకోండి ప్రీవియస్ వీడియోస్లో నేను మైల్డ్ షాంపూస్ గురించి చెప్పినప్పుడు మీలో చాలామంది అడిగారు అక్క మైల్డ్ షాంపూస్ ఎలా ఉంటాయి ఎలా తెలుసుకోవాలి అని సో నేను మీకు ఒక చిన్న క్లారిటీ ఇస్తానండి చాలా సింపుల్ మైల్డ్ షాంపూస్ గురించి తెలుసుకోవటం మీ షాంపూస్లో పారాబిన్ కానీ సల్ఫేట్ కానీ ఎలాంటి సిలికాన్ కానీ లేకుండా ఉండాలి ఇవి మన హెయిర్ని డ్యామేజ్ చేస్తాయి అండ్ హెయిర్ ఫాల్కి కాజింగ్ అన్నమాట సో ఇవేంటంటే హార్మ్ఫుల్ కెమికల్స్ అంటే మనకి క్లోత్స్ వాష్ చేసుకుంటాం కదా బట్టలు వాష్ చేసుకునే సోప్స్లో డిటర్జెంట్స్లో ఉండేవి ఇవి మన హెయిర్కి యూజ్ చేస్తే ఎంత హార్మ్ఫుల్గా ఉంటాయో మీరే అర్థం చేసుకోండి సో ఇలాంటివి లేకోకుండా చూసుకోండి వీటితో పాటు కొన్నిటిలో కలర్స్ యాడ్ చేస్తారు సో కొన్ని కలర్స్ ఏంటంటే చాలా హార్మ్ఫుల్గా ఉంటాయండి సో కలర్స్ లేకోకుండా తీసుకోవడానికి కొంచెం ప్రిఫర్ చేయండి జస్ట్ మీ షాంపూస్లో ఇవి లేకోకుండా చూసుకుంటే మంచి రిజల్ట్ ఇస్తాయి ఫ్రెండ్స్ హెయిర్ వాష్ చేసేటప్పుడు చేసే మిస్టేక్స్ అలాగే నేను యూజ్ చేస్తున్న ప్రొడక్ట్స్ కూడా మీలో చాలా మంది అడుగుతున్నారు సో మీతో కూడా షేర్ చేస్తాను నేను ప్రెసెంట్ యూజ్ చేస్తుంది వావ్ నుంచి రైస్ వాటర్ అలాగే లావెండర్ ఉన్న షాంపూ అండ్ కండిషనర్ యూజ్ చేస్తున్నాను ఇది మనకి డీప్ గా నరిషింగ్ చేయడానికి అలాగే మన హెయిర్ ని హెల్దీగా ఉంచడానికి బాగా హెల్ప్ అవుతుంది ఇది నేను జూలై మంత్ మొత్తం యూజ్ చేశానండి అందుకే మీతో కూడా షేర్ చేస్తున్నాను నేను డిఫరెంట్ హెయిర్ మాస్క్ తో కూడా యూజ్ చేశాను అది కూడా మీతో షేర్ చేస్తాను వన్స్ షాంపూ అయిపోయిన తర్వాత షాంపూ మొత్తం క్లీన్ చేయాలండి హెయిర్ మీద అసలు షాంపూ లేకోకుండా రిన్స్ చేసుకోవాలి ప్రాపర్ గా రిన్స్ చేసేసిన తర్వాత కండిషనర్ అప్లై చేసుకోవాలి కండిషనర్ కోసం నేను సేమ్ రేంజ్ నుంచి యూజ్ చేస్తున్నానండి ఇది మనకి డీప్ గా హైడ్రేటింగ్ చేయడానికి ఎక్స్ట్రీమ్ గా డ్రై అయిపోయిన హెయిర్ ని కూడా రిపేర్ చేయడానికి బాగా హెల్ప్ అవుతుంది మీరు కండిషనర్ యూజ్ చేసే ముందు మీ హెయిర్ మీద ఎలాంటి వాటర్ ఉండకూడదు అండ్ కండిషనర్ రూట్స్ కి అప్లై చేయొద్దు ఓన్లీ లెంత్ కి అప్లై చేయాలి 2 మినిట్స్ ఆర్ 3 మినిట్స్ ఉంచాలి తర్వాత హెయిర్ మొత్తం రిన్స్ చేసేసుకోవాలి కండిషనర్ మొత్తం పోయేలాగా క్లీన్ చేసేసుకోండి ఫ్రెండ్స్ మీరు ఎప్పుడైనా కానీ యూజ్ చేసేటప్పుడు షాంపూ అండ్ కండిషనర్ సేమ్ రేంజ్ కి తీసుకునేలాగా చూసుకోండి ఎందుకంటే సేమ్ రేంజ్ యూజ్ చేసామనుకోండి వాటి ఫార్ములా సేమ్ గా ఉంటుంది మనకి రిజల్ట్ చాలా బాగా వస్తుంది సో ఫ్రెండ్స్ చూసారు కదా వన్స్ హెయిర్ డ్రై అయిన తర్వాత హెయిర్ లో వాల్యూమ్ కానీ లేదా షైన్ కానీ మీరు క్లియర్ గా అబ్జర్వ్ చేయొచ్చు చాలా బాగుంటుందండి ఇందులో మనకి రైస్ వాటర్ అండ్ లావెండర్ ఉన్నాయి రైస్ వాటర్ మన హెయిర్ ని గ్రో చేయడానికి థిగ్గా చేయడానికి షైనింగ్ చేయడానికి చాలా బాగా హెల్ప్ అవుతుంది అలాగే లావెండర్ కూడా మన హెయిర్ కి చాలా మంచిది మీ హెయిర్ ఎక్కువ డ్రై అయిపోయి డ్యామేజ్ అయిపోయి ఉన్నా లేదా ఎక్కువ హీట్ యూజ్ చేసి హీటింగ్ టూల్స్ యూజ్ చేసి డ్రై అయిపోతూ ఉంటుంది కదా అలాంటి వాళ్ళకి డీప్ నరిష్మెంట్ కావాలి కండిషనింగ్ కావాలి మీ హెయిర్ క్విక్ గా రిపేర్ అవ్వాలి అనుకుంటే మాత్రం ఈ షాంపూ అండ్ కండిషనర్ చాలా బాగా హెల్ప్ అవుతాయి చాలా మందికి స్ప్లిట్ ఎండ్స్ ప్రాబ్లం కూడా వస్తుందండి ఎక్కువ డ్రైనెస్ అయిపోతూ ఉంటుంది అలాంటి వాళ్ళకి కూడా ఈ షాంపూ అండ్ కండిషనర్ క్విక్ గా మీకు రిపేర్ చేయడానికి హెల్ప్ అవుతాయి సో డీప్ నరిష్మెంట్ ఇస్తుంది కాబట్టి మీకు ఆ స్ప్లిట్ ఎండ్స్ ప్రాబ్లం అనేది రెడ్యూస్ అయిపోతుంది నేను ఈ షాంపూ అండ్ కండిషనర్ ఇంకా కొన్ని హోమ్ రెమెడీస్ తో కూడా ట్రై చేశానండి సూపర్ రిజల్ట్ వచ్చింది లైక్ ఫ్లాక్సీడ్ జెల్ తో ట్రై చేశాను చాలా బాగుంది మెంతుల ప్యాక్ కూడా వేసుకున్నాను సూపర్ రిజల్ట్ ఇచ్చిందండి మీరు కూడా ఎలాంటి హార్మ్ఫుల్ కెమికల్స్ లేకోకుండా మంచి షాంపూ అండ్ కండిషనర్ ట్రై చేయాలి అనుకుంటే ఇది ట్రై చేయొచ్చు చాలా బాగుంటుంది లింక్ కావాలి అనుకుంటే డిస్క్రిప్షన్ లో మెన్షన్ చేశాను సో ఫ్రెండ్స్ ఇది ఈ రోజు వీడియో ఇంకొక మంచి హెల్ప్ఫుల్ వీడియోతో మళ్ళీ కలుద్దాం టేక్ కేర్ బై బై లవ్ యూ ఆల్